الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على المصطفى المبعوث رحمة للعالمين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އިންސާނާގެ ނަފްސުގެ ތިން ވައްތަރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައި. އޭގެ ތެރެއިން އެއްވައްތަރަކީ ނަފްސުލް އައްމާރާ. إن النفس لأمارة بالسوء إلا ما رحم ربي. ޔޫސުފް ޢަލައިހިއްސަލާމުގެ ދޫފުޅުމަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ތިމަން ކަލޭގެފާނުގެ ރައްބު އެ ނަފްސަކަށް ރަޙްމަތް ލެއްވި ނަފްސެއް މެނުވީ، ގިނަ ނަފްސުތަކަކީ އެއީ ނުބައިކަންކަމަށް ގޮވާލާ ނަފްސުތަކެއް. ނަފްސުލް އައްމާރާއަކީ ނުބައިކަންކަމަށް ފަސާދަޔަށް ގޮވާލާ ނަފްސު. ދެވަނަ ވައްތަރަކީ ނަފްސުލް ލައްވާމާ. ولا أقسم بالنفس اللوامة. އަދި ނަފްސުލް ލައްވާމާ ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ. ނަފްސުލް ލައްވާމާއަކީ އިންސާނާޔަށް ކުރެވޭ ފާފަތަކުގެ ސަބަބުން އަދި ހެޔޮކަންކަމުގަ ހީވާގި ނުވާތީ، ހެޔޮކަންކަން ކުރާލެއް މަދުވީމަ އެމީހާޔަށް މަލާމާތްކުރާ ނަފްސު. ތިންވަނަ ވައްތަރަކީ ނަފްސުލް މުޠްމައިންނަ، ހިތްހަމަޖެހުން ލިބިގެންވާ ނަފްސު. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيتها النفس المطمئنة، އޭ ހިތްހަމަޖެހިގެންވާ ނަފްސާއި، ارجعي إلى ربك راضية مرضية، ތިބާގެ ރައްބުގެ އަރިހަށް، ތިބާގެ ރައްބުގެ ޙަޟްރަތަށް ރުހިގެންވާ ޙާލު، އަދި ރުހިވޮޑިގަތުން ލިބިގެންވާ ޙާލު ދާށޭ. فادخلي في عبادي، އަދި ތިމަން އިލާހުގެ އަޅުންގެ ތެރެއަށް ތިބާ ވަންނާށޭ. وادخلي جنتي، އަދި ތިމަން އިލާހުގެ ސުވަރުގެ ތިބާ ވަންނާށޭ. މިތަނުން އަޅުގަނޑުމެންނަށް އެންމެ މުހިންމީ، ނޫނީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބޭނުން ޖެހިފަވާ ނަފްސަކީ ނަފްސުލް މުޠްމައިންނަ، ހިތްހަމަ ޖެހިގެން ވާ ނަފްސު. މި ނަފްސުގެ ސިފަޔަކީ ކޮބާ؟ މި ނަފްސަކީ، މި އަޅުގަނޑުމެންނަށް މިފަދަ ނަފްސެއް ލިބިފަވާކަން އަޅުގަނޑުމެންނަށް އެނގޭނީ ކިހިނެއް؟ މި ނަފްސު ލިބިފަވާ މީހުންގެ ސިފަ ބަޔާން ކުރައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، الذين آمنوا وتطمئن قلوبهم بذكر الله. އެބައިމީހުންނަކީ އީމާންވެ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުމުގެ ސަބަބުން އެބައިމީހުންނަށް ހިތްހަމަޖެހުން ގެނުވާ މީހުންނޭ. ألا بذكر الله تطمئن القلوب. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުމުން ނޫން ހެއްޔޭ ހިތްތަކަށް ހަމަޖެހުން ލިބިގެން ދަނީ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހަމަޖެހުން، ހިތްހަމަޖެހުން ގެނެސްދޭ ބައެއްކަމުގަ ވާނަމަ، ނޫނީ އަޅުގަނޑުމެންނަށް އެ ހިތްހަމަޖެހުން ލިބޭ ކަމުގަ ވާނަމަ، އެއީ އަޅުގަނޑުމެންނަކީ ނަފްސުލް މުޠްމައިންނަ ލިބިފަވާ ނަފްސެއް. އަޅުގަނޑުމެން ނަމާދުތަކުގަ ހުންނައިރު، އެ ނަމާދުގެ ސަބަބުން ހިތްހަމަޖެހޭ ކަމުގަ ވާނަމަ، ރޯދަ ހިފާއިރު، ރޯދައިގެ ސަބަބުން ހިތްހަމަޖެހޭ ކަމުގަ ވާނަމަ، ޒަކާތް ދޭއިރު ނުވަތަ ޞަދަޤާތްތައް ކުރާއިރު، ހޭދަ ކުރާއިރުގަ އެ ހޭދަތަކަކީ އެއީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުން ގެނެސްދޭ ކަމެއް ކަމުގަ ވާނަމަ، އަދި ޤުރުއާން ފަދަ އެހެނިހެން ވެސް އަޅުކަންތައް ކުރާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިކަން އަދާކުރާއިރުގަ، އެއީ އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުން ގެނެސްދޭ ކަމެއް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ ނަފްސުލް މުޠްމައިންނަ ލިބިފަވާ ބައެއް. ލޮބުވެތި މުސްލިމް އަޚުން، އަޅުގަނޑު އެންމެނަށްވެސް އޮތީ އަޅުގަނޑުމެންގެ ނަފްސުތަކަށް އަންނަ ބަދަލު ދެނެގަނެ، ތެދުމަގުގަ ސާބިތުވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަންހަޖުގެ މަތީގަ ސާބިތުވުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، ފަހު ޒަމާނުގަ އަންނާނެ ފިތުނަވެރިކަން، އެ ފިތުނަ ރޭގަނޑުގެ ކަޅުފޮއި ރެއެއްގެ އަނދިރިކަންހާ އަނދިރިވާނެ. އެ ފިތުނާގެ ތެރޭގަ ހެނދުނު މުސްލިމެއް ގޮތުގަ ހެނދުނު ކުރާ މީހާ ހަވީރު ވާއިރު ކާފަރުވެގެން ދާނެ. އަދި ހަވީރު މުސްލިމެއް ގޮތުގަ ހުންނަ މީހާ ހެނދުނު ވާއިރު ކާފިރުވެގެން ދާނެ. ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ އޭނާގެ ނަފްސަށް އެއްދުވަހެއްގެ ތެރޭގަ އަންނަ ބަދަލުތަކުގެ ސަބަބުން ވާ ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ނަފްސަށް އެއްދުވަހެއްގެ ތެރޭގަވެސް މި ބަދަލުތައް އައިސްދާނެ. ނަފްސުލް މުޠްމައިންނާއެކު ނަފްސުލް އައްމާރާއަކަށް ބަދަލުވެގެން ހިނގާދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އޮތީ އަޅުގަނޑުމެންގެ މި ނަފްސާ މެދުގަ ސަމާލުވުން. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރެވިފައިވާ އަޅުކަންތަކުގެ އިތުރުން ގިނަ ގިނައިން ސުންނަތް ކަންތައްތައް އަދާކުރާ ބައެއްކަމުގަ ވުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މި ނަފްސަކީ އަބަދުވެސް ހިތްހަމަޖެހިގެންވާ ނަފްސެއް ގޮތުގަ ލެއްވުން އެދި ގިނަގިނައިން ދުޢާ ކުރުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު އެންމެންނަކީ ވެސް ހިތްހަމަޖެހުން ލިބިގެންވާ ނަފްސެއް ލިބިގެންވާ ބަޔަކު ކަމުގަ ލެއްވުން.